예, 철수가 사는 세상의 구독자 여러분 안녕하세요. 예, 경철수입니다. 오늘은 장작팩 이후에 불쏘시개 만든 거 한번 보여드리려고 하는데요. 손도끼를 이용해서 어떻게 만드는지 한번 보여드리겠습니다. 자, 보셨나요? 이렇게 가늘게 쪼개면은 나중에 불 지필 때도 수월하고 불도 잘 붙고, 그리고 물론 이제 장작은 바짝 말려서 하는 게 좋겠죠. 예. 철수가 사는 세상의 경철수였습니다. 많은 구독, 알림 설정, 그리고 좋아요 부탁드리겠습니다. 예, 감사합니다.